기침 때문에 밤마다 잠을 설치는 분들 많으시죠? 그럴 때는 약보다 먼저 따뜻한 물에 이것을 한 숟갈 넣어 보세요. 효과가 정말 빠릅니다. 날씨가 추워지면 기침이 심해지고 특히 밤만 되면 더 심해지는 분들 많습니다. 이럴 때 도움이 되는 건 바로 꿀 한 숟갈입니다. 꿀은 목을 부드럽게 감싸 기침 스위치를 잠잠하게 해주고 몸의 면역력까지 살짝 올려주는 효과가 있어요. 미국과 영국의 연구에서도 기침약보다 꿀이 기침의 횟수와 강도를 더 많이 줄였다는 결과가 나왔습니다. 드실 때는 그냥 드시는 것보다 미지근한 물에 한 숟갈 타서 천천히 마시는 것, 이게 훨씬 편안합니다. 단, 당뇨가 있으신 분은 반드시 의사와 상의하시고 만 1세 미만 아이에게는 절대 금지입니다. 오늘 밤 기침 때문에 힘드셨다면 따뜻한 물 한 잔에 꿀 한 숟갈, 부디 조금 더 편안한 밤이 되시길 바랍니다.